ยอหัตถาวันตากราบนบ ต้านตี้เคารพคนฟังตังหลาย ญาติปี้น้องเปื้อนป้องสหาย สาระบรรยายมีหลายบ่น้อย สิริธรรมกำเมืองจาริร่ำถ้อย ขอเจิญฟังกอยเต๊อะครับ อู้จวนม่วนใจ๋บ่ได้ลี้ลับ สำเนียงเสียงอันล้านนา อนุรักษ์ไว้เรื่องของภาษา เจิญมวลประชาตกเหนือออกใต้ เฮามาปะกั๋นตุ๊กวันหื้อได้เวลา 2 ทุ่มหั้นโมงเย็น เปิดวิทยุเฟซบุ๊กหื้อหันเน่อจี๋บานเย็นหน่อเน่า มีหลายเลิศรสบททวนกวนเก๋า จวนหื้อละเมาเอาใจ๋บ่น้อย ตังโลกตังธรรมลำนำจ๋าถ้อย มีหลายลีลาสาระ สิริธรรมกำเมืองเอิ้นจ๋าวาทะ สดับกั๋นได้เน่อนาย อาตมาข้านั้นจักได้ขยายข้อความบรรยายหมดใส่เป่งป้อย เจิญฟังเต๊อะตั๋วเจ้าบัวกาบสร้อย บ่หื้อเสียอันเวลา ขอเจิญฟังไปก่อนละนายเฮย ขอยกมือ 10 นิ้วถวายความนอบน้อมต่อองค์พระรัตนตรัย อันมีพระพุทธเจ้า พระธรรมเจ้า และพระสังฆเจ้า อันเป๋นตี้ปกฮ่มเกล้าเกศาของเหล่าบรรดาพุทธศาสนิกชนทุกท่าน ขอถวายความเคารพมายังพระมหาเถระ พระเถรานุเถระ ครูบาอาจ๋ารย์เจ้าทุกต๋นทุกองค์ ขอเจริญปอนมายังศรัทธาสาธุชนคนดี ผู้ฟังรายก๋านสิริธรรมกำเมืองทุกผู้ทุกท่าน วันนี้อาตมาภาพพระครูสิริธรรมบัณฑิต เจ้าอาวาสวัดมิ่งเมืองมูล ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง ขอนำรายก๋านสิริธรรมกำเมืองมาปบปะศรัทธาท่านผู้ฟัง ตี้ฟังตังคลื่นสถานีวิทยุเนาะ เพื่อพระพุทธศาสนา เพื่อก๋านเผยแผ่พระพุทธศาสนา เครือข่ายคลื่นสีขาวเพื่อชาวประชา FM 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ต๋ำบลพิชัย อำเภอเมือง จังหวัดลำปาง เอา ในค่ำคืนนี้นะ ก็ปบปะกั๋น อาตมาก็ออกนะ ในเวลา 2 ทุ่มเนาะ คืนวันศุกร์นี่นะ วันศุกร์นี่จะออก 2 ทุ่มเถิง 3 ทุ่ม ถ้าวันติ๊ดจะออก 3 ทุ่มเถิง 4 ทุ่มนะ แล้วก็วันพูกเจ๊านี่ วันเสาร์ จะเป๋นรายก๋านธรรมะยามเช้า ออกเวลาตี 5 เถิง 6 โมงเจ๊านะ ตัง 3 วันนี้ ใผฟังบ่ตันนะ ก็สามารถผ่อย้อนหลังตังเฟซบุ๊กไลฟ์ออนไลน์ก็ได้นะ ตังเฟซบุ๊กก็ได้ ภานุวัฒน์ แสนคำ หรือต๋อนนี้ก็ฟังไปพร้อมกั๋นนะ พ่องก็ผ่อตังเฟซบุ๊กก็มีนะ พ่องก็ฟังตังนะ เครื่องนะ วิทยุทรานซิสเตอร์นะ นอนฟังไป วันนี้อากาศดีนะ ฝนก็นะ ตกลงมาตั้งแต่เจ๊าวันค่ำนะ วันนี้นะ ตี้จังหวัดลำปางเฮานี่ ตี้ใดบ่ตกพ่องมีก็รายงานตั๋วในช่วงใต้ชั่วโมงก็ได้เนาะ นะ แหมประมาณสักใก้หมดเวลา 10 นาทีสุดท้ายก็จะเปิดไมค์ 064 9495999 นะ หื้อศรัทธาได้โทรเข้ามานะ ก็ค่ำยามแลงนี้ก็เป๋นวันศุกร์เนาะ นะ วันศุกร์ตรงกับวันศุกร์ตี้ 10 เดือนกรกฎาคม 2569 นะ เว้ยเหมือนกั๋นนะ ก๋างปี๋มาละนะ ก๋างปี๋มาละ แล้วก็จะเข้าพรรษานะ แหมบ่กี่มื้อกี่วัน วันตี้ 29 ก็จะมาเถิงมาเติงนะ วันพระใหญ่นะ ศรัทธาก็ไปวัดไปวาเนาะ เทศกาลนี้ก็เป๋นช่วงเทศกาลถวายเตียนพรรษา ผ้าอาบน้ำฝนนะ ก็พ่องก็บ่ตานเตียนลำเดียว ตานโซลาร์เซลล์ก็มีนะ ก็อันนี้กั๋นได้ต๋ามยุคต๋ามสมัยนะ อาตมาภาพก็เหมือนกั๋นนะ ก็เจิญจวนศรัทธาเปิ้นตานโซลาร์เซลล์ เอาส่องพระเจ้านะ ก็ประชาสัมพันธ์กั๋นไปนะ ซึ่งก็ตี้หล่อเตียนบางพ่องก็ตกขบวนบ่ได้หล่อเตียนพรรษา ตี้อันคลื่นสีขาวเปิ้นทำกั๋นตี้สถาบันธรรมาภิวัฒน์นะ ตี้สบปาดนะ ตำบลสบปาดเนาะ ตี้อันอำเภอแม่เมาะ จังหวัดลำปาง ผ่านมา บ่ตันสักกำเนี่ยนะ จะเก็บตกก็ได้เนาะ ใผได้ร่วมแล้วก็ไปร่วมแหมกั๋นแหมก็ได้ ตี้วิทยาลัยสงฆ์นครลำปางเนาะ เปิ้นก็มีก๋ำหนดกฎเกณฑ์เอาไว้วันอาทิตย์ตี้ 26 เดือนกรกฎาคม 2569 ตรงกับวันอาทิตย์นะ ไปกิ๋นหอมตอมม่วนกั๋นได้เนาะ ใผจะเอาข้าวหม้อแก๋งหม้อไปฮ่วมไปฮอมนะ ไปเลี้ยงตวยกั๋นก็ได้นะ ตี้วิทยาลัยสงฆ์นครลำปางเนาะ ตำบลศาลา อำเภอค้อคา จังหวัดลำปาง ก็ไปกั๋นได้ เอาละ ในค่ำคืนนี้ ศรัทธาญาติโยมตังหลาย เฮาก็มาปะ มาปบ มาฟังธรรมะสไตล์นะ พระครูสิริธรรมบัณฑิต ในรายก๋านสิริธรรมกำเมืองนะ ตวยกั๋นเนาะ ก็เป๋นค่ำคืนของวันสุดท้ายของทำก๋านทำงานของหลายคน วันพูกก็ได้หยุดได้ยั้ง วันเสาร์วันอาทิตย์นะ หรือบางพ่องก็ยังเยียะก๋านอยู่นะ บางพ่องก็ยังเป๋นกิจวัตร ลุกต๋ามเวลา พูกก็ฟังธรรมะกั๋นแหมนะ ฟังตั้งแต่ต๋อนเจ๊าจ๋นเถิงเข้านอนนี่ โอ้ บุญกุศลนักมหาศาลเนาะ ถือว่าเฮานี่มีสติอยู่ทุกเมื่อเชื่อวันนะ มีสติอยู่ทุกเมื่อเชื่อวันนะ ในค่ำคืนนี้ก่อนจะหลับจะนอน ก่อนจะพักใจ๋ เฮาก็มาฟังธรรมะก่อนนอนกั๋นเนาะ ศรัทธาญาติโยมตังหลาย ก็แต่ละวันแต่ละวันนี่เนาะ ตั้งแต่ตื่นเจ๊ามานี่เฮาก็เบิกต๋ากว้างนะ เปิดหูฮับฟัง อะหยังต่างๆ มันก็เข้ามา ตังต๋า ตังหู จมูก ลิ้น ก๋าย ใจ๋นะ เข้ามานะ กระทบกระทั่งนะ ระหว่างอายตนะภายในกับภายนอก มันก็กระทบกั๋น ได้ยินติดต๋ามข่าวสารบ้านเมืองกาหยังกา เปิดนะ วิทยุก็ฟังข่าวนะ ฟังข่าวสารบ้านเมืองพ่องนะ หรือว่าเอาโทรศัพท์บ่าเดี่ยวมา นอกจากโทรศัพท์ไว้ใจ๊โทร ใจ๊ฮับหากั๋นแล้ว ก็ยังสามารถเป๋นเหมือนหนังสือพิมพ์เนาะ เป๋นเหมือนหนังสือพิมพ์สมัยก่อนนี่นะ ถ้าเฮาใค่ฮู้เรื่องหยังต่างๆ ก็อ่านหนังสือพิมพ์เอา บ่าเดี่ยวนี้แทบจะบ่ใค่มีละหนังสือพิมพ์นะ คนบ่ใค่ซื้อละ มีมือถือกั๋นคนละเครื่อง คนละเครื่องเนาะ ก็เปิดผ่อกั๋น ซ้ำได้ฮับข่าวสารไวนะ ตันเหตุก๋ารณ์นะ มีหยังก็ อันนี้อย่างตะเจ๊าเนี่ยเนาะ อุบัติเหตุ อันรถบัส รถของ รถโดยสารของก๋านไฟฟ้าแม่เมาะกา ตี้เปิ้น ไอ้เนี่ย เสียหลักคว่ำ พลิกคว่ำตี้แถวผาลาดเนี่ย เนี่ยก็โวยเหมือนกั๋นนะ ข่าวกำเดียวมันได้อะนะ ตังทีมไลฟ์สด ทีมนักข่าวลำปางเนาะ เปิ้นก็เอาลงอะหยังกั๋น เนี่ย บ่าเดี่ยวข่าวสารมันโวยนะ เหตุก๋ารณ์ยังบ่ป๊นวันป๊นคืน ก็เอาลงกั๋นละ ศรัทธาก็หันข่าวสารปรากฏการณ์ตี้มันเกิดขึ้นซ้ำๆ ซ้ำแล้วซ้ำเล่า บางเตื้อก็เหตุก๋ารณ์เดิมๆ แต่มันอาจจะเปลี่ยนคนนะ เปลี่ยนคน เปลี่ยนสถานที่เนาะ อย่างนี้เป๋นต้น หรือบางเตื้อเป๋นก๋านตำหนิติฉินนินทาว่าหื้อกั๋นนะ ก๋านแฉกั๋นพ่องนะ บางเตื้อคนเฮานี่ยำดีกั๋นนี่เปิ้นว่านะ อะหยังก็ ยำดีกั๋นนี่ โอ้ อย่างปี้อย่างน้องนะ อย่างปี้อย่างน้องนะ เวลายำผิดกั๋นนี่ เอาเรื่องบ่ดีเนี่ยมานะ ว่าหื้อกั๋นนะ มาว่าหื้อกั๋น ขุดคุ้ยความผิดของคนอื่นมาวิพากษ์วิจารณ์กั๋นเนาะ ก็ทำหื้อคนตี้อยู่ป๋ายตาง ศรัทธาอย่างเฮาต้านตังหลายเนี่ยนะ เวลาอ่านข่าวสารนะ บางเตื้อเนี่ยนะ ข่าวนั้นเป๋นแต๊พ่องบ่แต๊พ่องนะ ตี้เปิ้นว่าเฟกนิวส์นี่นะ มันจุพ่อง หรือว่าใส่ไข่ใส่นมไปพ่องนะ บางเตื้อก็เป๋นก๋านประโคมข่าว ขายข่าวจวนหื้อคนติดต๋าม คนติดต๋ามนักเขาก็ได้ยอดนะ ยอดนะ เปิ้นฮ้องว่ายอดไลก์ ยอดวิวนะ มันก็ปันผลปันเงินหื้อ อย่างอี้เป๋นต้นเนี่ย บางเตื้อคนเฮาเนี่ยก็หันแก่ตั๋วเกินไปเนาะ บ่ได้มีนะ วิจารณญาณในก๋านกึ๊ดอย่างถี่ถ้วนว่า เออ สิ่งตี้ตั๋วเก่าได้เผยแพร่ข่าวสารออกไปจะเป๋นคุณเป๋นโต้ษแก่คนฟังตังหลายอย่างนักน้อยแค่ไหนนะ เอาประโยชน์ส่วนตั๋วว่านี่ก็บ่ดี แล้วบางเตื้อคนเฮาเนี่ยนะ เป๋นผู้อยู่ปลายทางเนาะ ได้หันข่าวสารหยังแล้วก็ใจ๋ขึ้นพ่องนะ ใจ๋ขึ้นพ่องนะ เผลอออกมาตังก๋ายวาจ๋าใจ๋พ่องนะ เผลอปากด่าพ่องนะ เปิ้นอยู่ในมาในมาหัวนะ ด่ากั๋นไปพ่องนะ หรือแป๋งใจ๋ผูกโขดเปิ้นไปพ่อง ทั้งตี้ก็บ่ใจ้ได้ฮู้จักนะ กับเปิ้นสักเต้าใด เปิ้นเอาหมาเอาแมวน้อยไปป่อยวัดป่อยวา ไปขว้างถังขยะนะ หันแล้วก็บางเตื้อใจ๋ตกใจ๋สลดหดหู่ หรือด่าเปิ้นไปพ่องก็มี คนหยังมาบ่ดีใจ๋บาปแต๊บาปว่าอย่างเนี้ย เป๋นต้นเนาะ มันก็เลยก๋ายเป๋นว่า โอ้ คนปัจจุบันนี้ก็เป๋นคนสังคมออนไลน์ไปเหียละนะ แล้วก็สวมวิญญาณเป๋นนักสืบ เป๋นนักสืบออนไลน์นะ พอหันข่าวแล้วก็เอาละ ไล่เปิดผ่อนะ ข่าวตี้มันเหมือนกั๋นนะ ใค่ฮู้รายละเอียดแหมนะ มันเป๋นจาใด มันเป๋นลูกเต้าเหล่าใผ บ้านอยู่ไหนกา อะหยังกานะ ผ่อหลายๆ ตี้ แล้วก็ท้ายตี้สุดก็ก๋ายเป๋นผู้พิพากษานะ ออนไลน์ไปในตั๋วนะ ไปด่านะ เปิ้นออกนะ ออกจากปากจากคอพ่อง พิมพ์ด่ากั๋นพ่องก็มี อย่างอี้เป๋นต้นนะ บางเตื้อบ่ฮู้ต๋ามความเป๋นจริงเนาะ เออ ถ้าเฮามาเปลี่ยนนะ เปลี่ยนกั๋น เปลี่ยนปรับวิถีใหม่ แตนตี้เฮาอ่านข่าวสารอย่างมื้อนี้ก็มีสติในก๋านควบคุมอารมณ์นะ ยับยั้งชั่งใจ๋ แล้วก็เปลี่ยนมาพิมพ์บทสวดมนต์แตนบ่ดีกา มาสวดมนต์แตนฮะ แตนกำด่ากำว่ากั๋นนี่นะ เออ เฮาก็สวดมนต์แตนเอาบ่ดีกาฮะ เออ ศรัทธาญาติโยมตังหลายเนาะ สิ่งเหล่านี้มันสะท้อนเถิงอะหยัง มันก็สะท้อนหื้อหันว่าสังคมตึงวันนี้นะ ผู้คนต่างเพ่งเล็งนะ จ้องจับผิดกั๋นนะ บ่ได้เอาจิตอยู่กับตั๋วเก่าอะ เอาจิตไปจับกับคนตังหลาย หื้อความสนใจ๋กับเรื่องของคนอื่นนักกว่าเรื่องของตั๋วเก่า บางเตื้อเนี่ยนะ ฮู้หมดอะ ฮู้ทุกสิ่งทุกอย่าง ยกเว้นฮู้เรื่องตั๋วเก่าเนี่ย บ่ฮู้เต้าใด แล้วผลตี้ต๋ามมาคืออะหยัง ก็คือความวุ่นวายใจ๋กะเนาะ เออ เฮาก็เกิดความเครียดอะ เครียด มันเครียดบ่ใจ้เรื่องของตั๋วเก่าสักหน่อยอะ ว่า เออ เอาใจ๋ไปผูกยึดกับเรื่องของคนอื่นก็เกิดความเครียด บางคนก็เสพข่าวคนอื่นนักล้ำไปนะ จ๋นมาทะเลาะวิวาทกั๋นพ่องนะ จ๋นตั๋วเก่านอนบ่หลับพ่อง เออ เออ เป๋นกำกึ๊ดนะ เป๋นกระเพาะพ่อง เป๋นไหลย้อนไมเกรนพ่องนี่ โรคภัยไข้เจ็บนะ เกิดขึ้นนะ โดยตี้บ่ได้ตั้งอกตั้งใจ๋ อย่างนี้เป๋นต้นนะ ภาวะความเครียดสะสมพ่องนะ เนี่ย บ่ได้เกี่ยวอะหยังกับเรื่องของตั๋วเก่าเลย บ่ได้เกี่ยวกับก๋านเงินก๋านทองของตั๋วเก่าสักหน่อยนะ อันนี้แหละคือความตุ๊กข์ตี้มันเกิดขึ้นจากก๋านตี้เฮาเอาใจ๋ไปผูกกับความผิดของคนอื่น วันนี้ก็เลยได้นำเอาพุทธสุภาษิตนะ มานำเสนอหื้อฟังนะ พอดีวันก่อนก็แปลนะ สอนบาลีกับนักเรียนนะ สอนบาลีนักเรียนออนไลน์เปิ้น ก็พอดีแปลอยู่เรื่องนึ่งนะ จื้อเรื่องนะ ว่าอะหยังอะ นะ อุบาสิกาคนนึ่งเนาะ ซึ่งก็เป๋นพุทธภาษิตนะ ตี้มีความหมายนะ ตี้มีความหมาย มา หมายแปลเป๋นไทยแล้วกั๋นเนาะ บาลีนี่อาจจะว่ายากอยู่ ศรัทธาก็จะงงไป นะ ปะเรสัง วิโลมานิ เป๋นต้นแล้วกั๋นนะ พระพุทธเจ้าเปิ้นตรัสบาลีบทนี้ ซึ่งแปลความว่าบุคคลบ่ควรใส่ใจ๋กำล่วงเกินของคนอื่น บ่ควรคอยจับผิดว่าคนอื่นเปิ้นจะเยียะอะหยัง หรือบ่ได้ทำอะหยัง แต่ควรพิจารณาตรวจตราดูก๋านกระทำของตั๋วเก่าเท่านั้น ว่าได้ทำอะไรไปแล้ว หรือยังบ่ได้ทำอะหยังพ่อง นะ ก็เลยตั้งหัวข้อในวันนี้ว่า ส่องกระจกดูใจ๋ตน แล้วก็เลิกสืบค้นความผิดของคนอื่น นะ ส่องกระจกดูใจ๋ตน เลิกสืบค้นความผิด นะ คนอื่น ศรัทธาญาติโยมตังหลายฮู้ก่อว่า จาใดพระพุทธเจ้าเปิ้นเถิงตรัสพระคาถาบทนี้ คือมันก็มีเรื่อง นะ เล่าเรื่องตี้มา นะ ในสมัยพุทธกาล นะ ก็คือมีอุบาสิกาคนนึ่ง เปิ้นฮ้องว่าจื้อว่าเป๋นคหบดี นะ แม่ญิง นะ เป๋นคนรวยอะ นะ เป๋นอุบาสิกาตี้มีฐานะ แล้วทีนี้เปิ้นก็ เริ่มแรกนี่เปิ้นก็ไปนับถือ นะ ไปนับถืออาชีวก อาชีวกนี่เป๋นใผ ก็คือเป๋นนักบวชนอกพระพุทธศาสนา ในประเทศอินเดียนี่มันมีนักบวชหลาย นะ ลัทธิหลายศาสนา เนาะ มีลัทธินึ่งเปิ้นฮ้องว่าอาชีวก ซึ่งก็อุบาสิกาคนนี้เนี่ย นะ คหบดีคนนี้เปิ้นก็นับถือ นะ นับถือนักบวชชีวกคนนึ่งก็ นะ เคารพนับถือเอา ก็คือว่านับถือเหมือนลูกคนนึ่ง นะ คอยอุปถัมภ์บำรุงดูแล นะ เจิญมากิ๋นข้าว นะ ตี้บ้านกู้วันกู้วัน นะ เจิญมากิ๋นข้าวกู้วันกู้วัน แล้วทีนี้ก็มีอยู่ นะ วันนึ่งก็มีศรัทธาญาติโยม นะ ตี้เปิ้นนับถือพระพุทธเจ้า เปิ้นก็ปากั๋นไปวัดไปวา ไปหาพระพุทธเจ้า ไปฟังเตสน์ฟังธรรม พอไปฟังธรรมมาแล้ว ก็ปากั๋นมากล่าวสรรเสริญพระพุทธพระธรรมพระสงฆ์ นะ กล่าวคุณของพระพุทธธรรมพระสงฆ์ว่า โอ้ นะ วันนี้ดีอกดีใจ๋ นะ ได้ไปฟังเตสน์ฟังธรรมจากพระพุทธเจ้า พระพุทธเจ้าหยังมาเตสน์ม่วนแต๊ม่วนว่า เข้าอกเข้าใจ๋ดี นะ ฟังแล้วเกิดความศรัทธาซาบซึ้ง ปรากฏว่า นะ อุบาสิกาคนเนี่ย นะ ก็ได้ยิน นะ กำสรรเสริญพระพุทธพระธรรมพระสงฆ์ ก็บ่เกยได้ยินกำนี้มาก่อน แล้วก็ได้ยินหมั่นเข้าหมั่นเข้า คนนั้นก็มาชมว่าพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้านี่ดี ก็เลยว่า โอ้ เฮาก็ใค่ไปฟังพ่องลอ เปิ้นเตสน์จาใดฮะ คนต่างชมว่าเปิ้นเตสน์ดี เตสน์ม่วน เตสน์เข้าใจ๋ ก็เลยใค่ไปพ่อง ก็เลยไปบอกหื้อ นะ อาชีวก นะ ไปบอกหื้ออาชีวกลูกบุญธรรมเนี่ยนะ ว่า เออ วันนี้โยมแม่จะไปฟังพระพุทธเจ้าเตสน์เน่อ จะไปวัด นะ หันเขามาเล่าว่า โอ้ พระพุทธเจ้าเตสน์ดี อาชีวกคนนี้ก็ เออ หันท่าบ่เป๋นร้ายอะ นะ กั๋วเสียลาภสักการะ กั๋วเสีย FC ปัจจุบันฮ้องว่า FC นะ กั๋วว่า อัน แม่เศรษฐีคนนี้เนี่ย นะ อุบาสิกาแม่เศรษฐีคนนี้ จะลิงลู่ไปนับถือพระพุทธศาสนา ไปนับถือพระพุทธเจ้า นะ จะบ่มานับถือตั๋วเก่าต่อไปละ ก็เลยห้าม นะ ว่า โอ้ จะไปไปเต๊อะ นะ อยู่ฟังสำนักของเฮานี่ก็ม่วนดีอยู่ละ มันก็เหมือนกั๋นนะก้า ประมาณนี้ นะ คือว่า นะ ในทางลบอะ ว่าบ่ถ้าไปอะ อย่างอี้เป๋นต้น แต่ใจ๋ของนางนี่ก็ยังใค่ไปอยู่ นะ ยังใค่ไปอยู่ ลบเล้าก็จะได้ ก็ยังโดนห้าม ทีนี้นางอุบาสิกาเนี่ยก็เลยมากึ๊ดว่า เอ๊ะ เปิ้นในเมื่อนั้นลูกบุญธรรมอาชีวกคนนี้บ่หื้อไป นะ เมื่อบ่หื้อไป เฮาก็นิมนต์พระพุทธเจ้ามาบ้านเฮาดีกว่า นี่นะ บ่ไปก็บ่ไป ก็เลยนิมนต์ ใจ๊ลูกบ่าวนะ ใจ๊ลูกแต๊เนี่ย ลูกบ่าวไปนิมนต์ ลูกคนนี้ก็เลย ก่อนจะไปวัดก็เลยไปแวะหาอาชีวกเนี่ย ก็ไปเล่าหื้อฟังว่าเนี่ย อี่แม่ใจ๊ไปนิมนต์พระพุทธเจ้านะ มาตี้บ้านนะ ซึ่งก็อาชีวกนี่ก็เอาละ กั๋วนะ กั๋วพระพุทธเจ้ามาแต๊ก่ะ กั๋วตั๋วเก่าจะเสียศรัทธาไป ก็เลยห้ามลูกของอุบาสิกานี่ว่า โอ้ บ่ถ้าไปอะนะ ซึ่งลูกบ่าวเปิ้นก็ว่า โอ้ บ่ได้ บ่ได้นะ อี่แม่เปิ้นสั่งหื้อไปก็ต้องไปนะ ทีนี้ก็เลยบอกว่า เออ ถ้าไปก็ อันบ่ต้องเดินนำมาเน่อ อย่างนี้นะ บ่ต้องนำตางมา ไปแล้วก็ขะใจ๋วิ่งปิ๊กบ้านเหีย บ่ต้องไปบอกว่าตางไปบ้านไปตางใดนะ หื้อเปิ้นซุ่มไปคนเดียว อย่างนี้นะ เก่งแต๊ก็หื้อไปคนเดียว ประมาณนี้ ว่าแล้วก็ลูกบ่าวของอุบาสิกาก็ไปแต๊ พอไปก็ไปนิมนต์ พอนิมนต์แล้วก็ล่นปิ๊กบ้านไปเลยนะ บ่บอกตางว่าบ้านหลังใดอะ พระพุทธเจ้าเปิ้นก็จะไปเดือดเนื้อฮ้อนใจ๋หยังเนาะ ศรัทธาญาติโยมตังหลาย ขนาดว่าในวันตี้พระพุทธเจ้าตรัสรู้อะ ใผบ่ใจ้มาแนะนำพระองค์สักคนนะว่า เออ ตางนี้เน่อคือตางหลุดป๊นแห่งความเป๋นพระพุทธเจ้า ตางนี้เน่อไปนรก ตางนี้เน่อไปสวรรค์เนี่ย บ่มีใผมาบอก พระพุทธเจ้าตรัสรู้โดยพระองค์เอง เพราะฉะนั้นเรื่องก๋านไปบ้านมหาอุบาสิกา บ่มีใผบอก เปิ้นก็ไปเถิงเปิ้นได้นะ โดยญาณวิถีจิตของเปิ้นเนาะ ปรากฏว่าเปิ้นก็ไปแต๊ก่ะ พระพุทธเจ้า แม่เจ้ามาเสด็จ ปาภิกษุตังหลาย 500 ต๋นนะ ไปบ้านของนางอุบาสิกา ทีนี้นางอุบาสิกาก็เจิญอาชีวกนี่มาเหมือนกั๋นนะ เพราะว่าเกยมากิ๋นข้าวกู้วันเนาะ แต่ก็บ่หื้อปะกั๋นนะ เอาอาชีวกนี่ไปนั่งกิ๋นข้าวอยู่หลังบ้านนะ แหมห้องนึ่ง แล้วก็นิมนต์พระพุทธเจ้านะ มาฉันกับภิกษุตังหลายแหมห้องนึ่งนะ ทีนี้ก็นางก็ได้นะ เตรียมกับข้าวกับป๋าถวายอาหารพระพุทธเจ้า พอเสร็จแล้วก็ พระพุทธเจ้าก่อนจะปั๋นศีลปั๋นปอนก็กล่าวอนุโมทนาเตสน์ธรรมหื้อฟัง นางได้ฟังแล้วก็ โอ้ ปีติยินดี ปีติยินดีในกำสอนของพระพุทธเจ้า ก็เลยเปล่งสาธุนะ ขึ้นมาดังๆ เลยนะ สาธุ สาธุ โอ้ กำตี้พระพุทธเจ้าตรัสไว้นี่ดีแล้ว ดีแล้ว กำสอนนี่ดีขนาด อาชีวกอยู่แหมห้องนึ่งก็ได้ยินน่ะ ได้ยินนางอุบาสิกาแม่บุญธรรมตั๋วเก่านี่นะ เปล่งเสียงสาธุก๋านพระพุทธเจ้าก็เลยใจ๋ขึ้นน่ะ โขดอิจฉาเนาะ โขดอิจฉา ก็เลยเตียวออกจากอันหลังห้องมาหานะ แม่บุญธรรมปู้นนะ หานางอุบาสิกา จี้หน้าด่าเลยนะ จี้หน้าด่า ด่าเปิ้น ด่าแบบเทนะ เสียเลยนะ เท ด่าแบบเสียหาย ด่ากำหยาบกำบ่ดี พอด่าเสร็จแล้วก็ เออ เอ้า สรรเสริญกั๋นเข้าไปเนี่ย เออ ยินดีกั๋นเข้าไป เออ เฮาบ่อยู่ละ อย่างอี้นะ เสร็จแล้วก็ด่าเปิ้น จี้หน้าด่าอันมหาอุบาสิกา แล้วก็เตียวลงบ้านไปฟั่งปิ๊กสำนักของตั๋วเก่า ทีนี้ก็จะใดอะ นางอุบาสิกานี่ต๋อนแรกก็ โอ้ ปีติ ใจ๋จื้นใจ๋บานนะ ได้ฟังธรรมของพระพุทธเจ้า พอหลังจากนั้นก็ใจ๋ตกละ ใจ๋ตกเพราะหยัง เพราะไปเอาใจ๋ไปยึดติดกับกำด่านะ ของอาชีวกเนี่ย ด่ากำบ่ดีบ่ดักใส่ เสียอกเสียใจ๋ เพราะหยัง เพราะตี้ผ่านมาแกก็เคารพนับถือเนาะ เคารพนับถืออาชีวกคนนี้ก็ว่า เออ นับถือเหมือนลูกเหมือนเต้าคนนึ่งนะ มีอะหยังก็เอาสู่เอาปั๋นนะ เอาของดีหื้อนะ แล้วมาวันนี้นี่นะ เอามาถวายพระพุทธเจ้าก็เป๋นเกียรติ มาด่าเฮาจาอี้ นี่ ก็เลยบ่เป๋นอันได้เยียะหยังนะ บ่เป๋นได้อันเยียะหยัง พระพุทธเจ้าเปิ้นก็จะเตสน์หื้อฟังแหมก็ โอ้ ฮู้วาระจิตของแม่ญิงคนนี้ละ มหาอุบาสิกาคนนี้นี่ โอ้ ใจ๋บ่อยู่กับเนื้อกับตั๋วละนะ ใจ๋ตกนะ เพราะกำอู้นะ ของอาชีวกนี่ ทีนี้ก็ พระพุทธเจ้านะ เปิ้นก็เลยถามนะ อุบาสิกานี่ว่า เออ อุบาสิกา บ่าเดี่ยวนี้ดูหน้าเธอนะ ใบหน้าของเธอเนี่ยนะ บ่สดใสนะ บ่มีสติละนะ มีความวิตกกังวลแม่นก่อ นางอุบาสิกานี่ก็เลยบอกว่าแม่นละ เพราะไปนึกเถิงกำอู้นะ ของอาชีวกตี้ข้าพเจ้านะ หม่อมฉันเนี่ยได้นับถืออย่างลูกคนนึ่งอะ แล้ววันนี้มาด่าหม่อมฉัน ก็เลยเป๋นกำเกิดว่า เออ จาใดนะ อาชีวกเนี่ยหยังมาด่ากั๋นจาอี้นะ เนี่ยหยังเถิงอู้จาอี้นะ เนี่ยหยังเป๋นคนบ่ดีแต๊นะ ทีนี้พระพุทธเจ้าเปิ้นก็เลยตรัสปลอบใจ๋นะ ปลอบใจ๋มหาอุบาสิกาคนเนี้ยด้วยพระคาถานะ ตี้อาตมาได้ว่าไปตะกี้ นะ ปะเรสัง วิโลมานิ นะ ปะเรสัง กตาตัง อัตตโนวะ เนี่ยนะ ซึ่งก็แปลว่า โอ้ อย่ามัวไปผ่อความหยาบคายของคนอื่นเลย อย่ามัวไปผ่อว่าเขาทำหรือบ่ทำอะหยังนะ แต่หื้อปิ๊กมาผ่อตั๋วเฮาว่าเฮาเนี่ยได้ทำหน้าตี้ของเฮาดีแล้วหรือยัง นี่พระพุทธเจ้าเปิ้นตรัสนะ พระคาถาบทเนี่ยก็เพื่อตี้จะดึงจักจูงจิตนะ ของอุบาสิกาคนเนี่ยนะ ว่าหื้อมาอยู่กับปัจจุบันดีกว่านะ เฮาบ่ต้องไปนะ ว่าอันเพ่ง ว่าพิจารณาว่า โอ้ เนี่ยหยังเขาเป๋นจาอั้น เนี่ยหยังเขาเถิงเป๋นจาอี้ สู้ว่าเฮามาอยู่กับตั๋วเก่า แล้วเฮาทำปัจจุบันของเฮาเนี่ยได้ดีหรือยัง พออุบาสิกาได้ฟังนะ พระคาถากำสอนของพระพุทธเจ้าเนี่ย ก็เหมือนนะ คนหลงตางแล้วมาปะตางสว่าง นางก็ได้ปล่อยวางความโขดลงนะ แล้วก็ปิ๊กมาสนใจ๋นะ ปิ๊กมาสนใจ๋ในตั๋วเก่านะ ดึงจิตกลับมาตี้ตั๋วเก่า ตั้งอกตั้งใจ๋ฟังธรรมจากพระพุทธเจ้า ท้ายตี้สุดก็ได้บรรลุเป๋นพระโสดาบันนะ มหาอุบาสิกานี่นะ เนี่ย ศรัทธาญาติโยมตังหลาย จากเรื่องนี้นี่นะ มันก็เป๋นกำถามจวนกึ๊ดเหมือนกั๋นเนาะ นะ ก็ถามกับศรัทธาเฮาตังหลายเนี่ย ว่าจาใดว่าก๋านเพ่งโต้ษจับผิดคนอื่นมันเถิงอันตรายต่อจิตใจ๋ของเฮา กำตอบก็คือว่า สิ่งแรกนะ ก๋านจับผิดคนอื่นเนี่ย มันก็คือก๋านเอาชนะ ก๋านเอา บ่ใจ้ เป๋นก๋านเอาขยะเนาะ ของคนอื่นนะ เป๋นก๋านเอาขยะของคนอื่นมาขว้างไว้บ้านตั๋วเก่านะ บ้านตั๋วเฮาเอง ศรัทธาญาติโยมตังหลายลองนึกผ่อว่าสมมุตินะ เฮานะ เตียวไปกาดเนาะ เตียวไปกาดไปลี หันก๋องขยะส่งกลิ่นเหม็นนะ แตนตี้ศรัทธาจะเดินเตียวหนีไป ก๋ายเป๋นว่าเฮานี่เอามือเนี่ยไปกอบเอาขยะนะ ก๋องนั้นเอามาใส่ในกระเป๋าพ่องนะ กระเป๋าเสื้อ กระเป๋าเตียวพ่อง แล้วก็ปกปิ๊กบ้านปิ๊กจองมาตวย ศรัทธาว่าคนจาอี้นี่ เขาเป๋นคนลวกก่อ นะ เฮาก็ตอบว่า เออ บ่เป๋นคนลวกสักหน้อยอะ เพราะก๋านตี้เฮาเนี่ยไปนั่งจับผิดเนาะ นั่งโขด นั่งเจียด นั่งซุบซิบนินทานะ หาความบ่ดีของคนอื่น มันก็บ่ต่างอะหยังกับก๋านตี้เฮาเนี่ยไปกอบเอาขยะนะ ตังอารมณ์ของคนอื่น เอามาใส่ไว้ในใจ๋เฮา ใจ๋ของเฮาตี้เกยใสสะอาด มันก็ก๋ายเป๋นถังขยะเหม็นๆ ไป เพราะก๋านไปเก็บเอาความผิดของคนอื่นมาหมักหมมไว้ นี่ สมมุติว่ามีนาย ก กับนาย ข นะ นาย ก เนี่ยเป๋นคนตี้จับผิดนะ เป๋นคนตี้คอยจ้องจับผิดคนอื่น วันๆ บ่เยียะหยังอะนะ นั่งผ่อแต่นาย ข นะ จ้องจับผิดว่านาย ข ว่า เอ๊ะ วันนี้นาย ข จาใดว่านาย ข แต่งตั๋วบ่ดีบ่เรียบร้อย จะใดว่าในขออู้จ๋าบ่เพราะ บ่สุภาพนะ จะใดว่ามาเยียะก๋านกับควายเนี่ย นายกนี่ก็มัวแต่นะ มัวแต่จับนะจุดดำของนายขอ จ๋นตั๋วเก่าหน้าดำค่ำเขียดนะ บ่เป๋นอันเยียะก๋านเยียะงานหยัง หน้านิ้วคิ้วขมวดเป๋นปม ส่วนนายขอนะ ส่วนนายขอนี่ก็ เขาก็ไปเดือดร้อนอะหยัง ใจ๊จีวิตของเขาไป สบายใจ๋ไป บ่ฮู้เรื่องเลยว่า บ่ฮู้เรื่องฮู้ราวอะหยังอะนะ สรุปแล้วใผตกนรกก่อนกั๋นเนี่ย นายกนั่นน่ะเนาะ เออ นะ ตกนรกตังใจ๋ตังเป๋น นรกก็คือความเร่าร้อนแห่งใจ๋นั่นน่ะ ถ้าเฮาผ่อในมุมมองของสภาวะธรรมนะ ก๋านเพ่งโต้ษของคนอื่นเนี่ย ก็คือก๋านป่อยนะ หื้อโทสะก็คือความโขดนะ ความฟุ้งซ่านนะ เข้ามาครอบงำจิตใจ๋ เมื่อจิตมันส่งออกไปตังนอกนะ มันก็ไปเกาะติดกับเอาอารมณ์ภายนอกนะ สติซึ่งเป๋นตั๋วฮับฮู้ก๋ำกับจิตก็ขาดไปนะ เมื่อสติบ่มี ปัญญาบ่เกิด เมื่อปัญญาบ่เกิดก็หาความสงบสุขนะ ต่อใจ๋บ่ได้ ศรัทธาญาติโยมตังหลาย จ๋ำกำโบราณตี้เปิ้นบอกได้ก่อว่า เวลาเฮาจี้นิ้วด่าคนอื่นเนี่ยนะ เฮาแป๋งนิ้วเขาเนาะ จี้นิ้วด่าคนอื่นเนี่ยนะ นึ่งนิ้วเนี่ย นิ้วจี้นี่มันจี้ไปตี้เขานะ แต่แหมสามนิ้วนี่ คือนิ้วก๋าง นิ้วนาง นิ้วก้อย มันจี้ปิ๊กมาหาใผ มันก็จี้ปิ๊กมาหาตั๋วเก่าตั๋วเฮานั่นแหละนะ อันเนี้ยคือนะ ความเป๋นจริงนะ คือความเป๋นจริง เวลาเฮาเนี่ยนะ เพ่งโต้ษผ่อคนอื่นเนี่ยนะ ผ่อไปตี้คนอื่น แต่ปรากฏว่าเฮาลืมผ่อตั๋วเก่าเนาะ เฮาลืมผ่อตั๋วเก่า เนี่ย ศรัทธาญาติโยมต้านสาธุชนตังหลาย เฮาเนี่ยนะ จะไปแบกนะ เอาความตุ๊กข์ของคนอื่น หรือว่าไปแบกเรื่องของคนอื่นมาไว้ใส่นะ ในจิตในใจ๋ในหัวเฮาเนี่ยหยังเนาะ นะ สู้ว่าเฮาเนี่ยนะ อยู่กับตั๋วเฮา อยู่กับปัจจุบันนะ อยู่กับปัจจุบัน ใผจะเป๋นอะหยัง เฮาก็ ถ้าบ่เป๋น มันบ่มากระทบนะกับเฮา เฮาบ่มีส่วนได้ส่วนเสียหยังก็ป่อยวางไปพ่องเนาะ ป่อยวางไปพ่อง ก็เนี่ยแป๋งใจ๋หื้อมันม่วนสบาย หรือว่าเฮาฮับฮู้ เฮาได้ยินได้ฟังฮับข่าวสารอันใดมานะ ก็ฮู้มีสติอยู่ก๋ำกับตั๋วเก่า ฮู้หนอ ฮู้หนอเอกอะเนาะ เออ เป๋นพระอันฝึกวิปัสสนาไปในตั๋วนะ ฮู้หนอ ฮู้หนอ ได้ยินหนอ หันหนอ อย่างอี้เป๋นต้น ยิ่งใผมีสตินะ ได้ไวกว่า เร็วกว่า ดีกว่า คนนั้นก็ได้เปรียบนะ คนนั้นก็ได้เปรียบนะ ก็มีกำกลอนนะ อยู่ว่า อย่ามัวเพ่งโทษท่านให้พาลโกรธ อย่าลดโทษจิตใจให้หม่นหมอง เรื่องของเขาปล่อยเขาเลิกเฝ้ามอง หันมาลองส่องจิตพินิจตน ว่าตัวเราทำดีแล้วหรือยัง หรือมัวนั่งจับผิดคิดสับสน กวาดขยะในใจให้หลุดพ้น ย่อมเกิดผลสุขล้ำฉ่ำเย็นเอย ศรัทธาญาติโยมต้านสาธุชนตังหลายนะ เฮาก็ลองมาประยุกต์ใจ๊นะ ในชีวิตประจ๋ำวันผ่อนะ ธรรมะกำสอนของพระพุทธเจ้านะ ว่าในโลกปัจจุบันเนี่ย เฮาจะเอาธรรมะตี้พระพุทธเจ้าแนะนำนะ สอนอุบาสิกาตี้ว่าไปตะเกีย เฮาจะเอามาประยุกต์ใจ๊กับชีวิตประจ๋ำวันเฮาจาใด นึ่ง เปิ้นว่ากระพริบต๋าหื้อบ่อยขึ้นนะ กระพริบต๋าหื้อหมั่นขึ้น หมายความว่าจาใด บ่ได้หมายความว่าหื้อทำต๋าปิ๊บๆ นะ ทำต๋ายิบๆ กระพริบต๋าหมั่นๆ บ่ใจ้ แต่หมายถึงว่าหื้อฮู้จักหลับต๋านะ หลับต๋าข้างนึ่ง หรือมองข้ามความผิดพลาดเล็กๆ น้อยๆ ของคนรอบข้างไปพ่องนะ บ่มีใผบนโลกใบนี้นี่สมบูรณ์ตี้สุดเนาะ คนตี้บ่เกยพลาดนี่คือหมายความว่าคนตี้บ่เกยทำอะหยังเลยอะ คนบ่เกยลงมือทำ คือคนนิ่งอะ คนดึ้ง คนดึ้ง ถ้าคนมันเคลื่อนไหว มันก็ต้องมีก๋านทำอะหยังตี้มันผิดพลาดกั๋นพ่อง เล็กๆ น้อยๆ นะ เฮาก็มองข้ามกั๋นไป ตั๋วเฮาเองเฮายังมีข้อเสียเนาะ นับประสาอะหยังกับคนอื่นนะ ถ้าเรื่องนั้นมันบ่ได้คอขาดบาดต๋ายอะหยัง บ่ทำลายชาติบ้านเมืองนะ ฮู้จักปล่อยผ่านวางไปนะ พ่องจิตใจ๋เฮาก็จะมีความสงบขึ้นเนาะ ส่วนข้อตี้สองนะ ข้อตี้สอง ลองเปลี่ยนนะ แว่นขยายเป๋นกระจกเงาผ่อกะ ปกติแล้วนี่เฮาจั่งมีนิสัยถือแว่นขยาย ก้อยส่องนะ ส่องผ่อหาจุดดำของคนอื่น ก็คือข้อลบนะ ข้อบ่ดีของคนอื่นนะ แต่ถ้าเฮาเอาแว่นขยายนั้นขว้างไป แล้วหยิบนะ กระจกเงานะ แว่นนี่นะ แว่นส่องเนี่ย เอามาแตน เวลาเฮามีอะหยัง เฮาก็เอาแว่นเนี่ยมาส่อง แตนตี้เฮาจะผ่อไปหาคนอื่น มันก็สะท้อนผ่อหาตั๋วเฮาเนี่ยนะ ตอนเฮาก็จะได้หันว่า เออ หน้าต๋าเฮาเป๋นจาใดต๋อนเนี้ย หน้าคนโขดมันเป๋นจาใดนะ เออ หน้าคนโขดมันเป๋นจาใด หน้ามันหมองก็ว่ามันสดใสเนี่ย เฮาก็จะได้ฮู้ตั๋วเก่านะ ต๋อนนี้เฮาทำหน้าตี้ของเฮานะ ก็คือทำหน้าตี้เป๋นป้อเป๋นแม่เป๋นลูก หรือคนทำงานตี้ดีนะ แล้วหรือยัง นี่เนาะ อันเนี้ยเปิ้นฮ้องว่านะ พึงพิจารณาตั๋วเก่าเท่านั้นนะ ส่วนประเด็นตี้สาม ข้อตี้สามก็คือนะ หื้อหมั่นดีท็อกซ์ เปิ้นกำใหม่เปิ้นว่าดีท็อกซ์นะ ดีท็อกซ์ข่าวสารพ่อง ข่าวไหนตี้มัน อันเนี้ยมันเป๋นประโยชน์เนาะ ด่ากั๋นไปด่ากั๋นมา บางเตื้อเฮาก็บ่ใจ้ฮู้ข้อเท็จจริงอะ มันจุมันแต๊ มันจาใด มีความลึกลับ ความซับซ้อนจาใด เฮาก็บ่ฮู้ดี บ่ฮู้ได้นะ แล้วเฮาอ่านแล้วปาเฮานี่ใจ๋บึดใจ๋ขึ้นนี่ก็ต้องนะ ฮู้ตั๋วเก่า แล้วก็รีบดีท็อกซ์ก็คือรีบปล่อย ปล่อยผ่าน ปล่อยนะ ความโขดนี่หื้อมันเลื่อนผ่านไปนะ หื้อเลื่อนผ่านไป หรือบ่ผ่อไปได้ยิ่งดีเนาะ ไปสืบหา ค้นหาเนาะ เออ นะ หื้อนะ เบี่ยงประเด็นเหีย ก็ไปทำกิจกรรมอย่างอื่นไปเนาะ ไปฮดน้ำเก๊าไม้ กวาดบ้านกวาดจองกาไปนะ มีสัตว์เลี้ยงก็ไปเล่นหมาแมวก็ยังจะว่าดีกว่า หรือไปสวดมนต์ไหว้พระเนี่ย ดีกว่าเฮาเอาจิตเนี่ยไปจับกับข่าวสารเหล่านั้น แล้วก็ปาหื้อนั่นจิตมันตกไปเนาะ บ่ดีเอาสมาธิอันมีค่าของเฮานี่ไปแลกกับเรื่องตี้มันเป๋นประโยชน์เนาะ ถ้าศรัทธาญาติโยมตังหลายเอาสามข้อตี้ว่านี่นะ เออ นะ มาประยุกต์ใจ๊นะ รับรองเฮาก็ได้จื้อว่ามาสร้างภูมิคุ้มกั๋นตังใจ๋ มีวัคซีนตังใจ๋ละเนาะ จะทำหื้อจิตใจ๋ของเฮาเนี่ยมันแข็งแรงเข้มแข็งขึ้นนะ ใผจะด่าจะนินทาจะว่าอะหยังเนี่ย เฮาก็ ใจ๋เฮานี่ก็จะมีความเข้มแข็ง แล้วก็สิ่งตังหลายนะ ภายนอกเนี่ยก็บ่สามารถจะเข้ามากระทบกระทั่งจิตใจ๋เฮาได้เนาะ เพราะเฮามีเกราะนะ ป้องกั๋นนะ มีเกราะป้องกั๋นได้นะ ศรัทธาญาติโยมตังหลายเนาะ นะ อันนี้ก็เอาไปเป๋นเคล็ดนะ ในก๋านนะ ปฏิบัตินะ แล้วก็จ๋ำไว้เป๋นสั้นๆ ว่า ดูเขาเราเศร้าหมองนะ ถ้าเฮาดูเขานะ เราจะเศร้าหมอง แต่ถ้าเฮาดูตั๋วเรา ย่อมผุดผ่องพ้นภัย อี้นะ เป๋นคาถานะ จ๋ำขึ้นในใจ๋ ดูเขาแล้วเราจะเศร้าหมอง แต่ถ้าดูตั๋วเราแล้วย่อมผุดผ่องพ้นภัยนะ จงเลิก เนาะ หื้อเลิกเป๋นผู้พิพากษานะ คนอื่นนะ หื้อเลิกแบกเรื่องของคนอื่นตี้มันบ่เกี่ยวกับตั๋วเฮานะ เอามายุ่งกับใจ๋เฮานักล้ำไปนะ หื้อเฮาเนี่ยหันมาปัดกวาดเช็ดถูใจ๋นะ ของตั๋วเก่า หื้อมันสะอาดหมดจดนะ สดใสอยู่ตลอดเวลา เพราะตี้สุดแล้วเนี่ยมันก็บ่มีความชนะอันใดตี้ใหญ่ไปกว่าก๋านชนะใจ๋ตั๋วเก่าเนาะ บ่มีอะหยังตี้จะจับผิดนะ ใดตี้จะมีประโยชน์เต้ากับจับผิดกิเลสนะ ในใจ๋ของตั๋วเก่า ขอหื้อศรัทธาป้อแม่ญาติโยมตังหลายเนาะ มีความสุขความร่มเย็นนะ บ่เป๋นทาสของอารมณ์นะ ในภายนอกนะ เนาะ อ้าว ก็เดี๋ยวเปิดโอกาสหื้อศรัทธานะ โทรเข้ามาเนาะ โทรเข้ามาแลกเปลี่ยนความคิดเห็นกั๋นได้นะ ตุ๊เจ้าอู้มาเนี่ยอาจจะถูกพ่องบ่ถูกพ่องก้าก็นะ แลกเปลี่ยนความคิดเห็นกั๋นได้ หรือว่าจะมาเสริมนะ ข้อมูลอันใดจะเพิ่ม หรือว่ามีเทคนิคนะ อันใดตี้จะจ้วย หรือว่าบอกเป๋นแนวตางหื้อศรัทธาญาติโยมคนอื่นเปิ้นว่า เออ อี่แม่ก็เกยฮู้สึกจาอี้เหมือนกั๋นนะ ตึงวันนี้ก็เป๋นคนจิตใจ๋เย็นลงนะ มีสตินักขึ้น มีปัญญา เพราะมีเทคนิคอันใดก็โทรมาเล่าหื้อฟังกั๋นได้นะ แนะนำกั๋นได้ ผ่านรายก๋านสิริธรรมกำเมืองเนาะ 064-949-5999 นะ วันนี้นี่ถ้าจะมีใผแข่งเนาะ เจียงใหม่ตังอันนั้นเปิ้นก็ได้ฟังคลื่นสีขาวนะ เจริญปอน ไหว้สาเจ้า ท่านพระครู เออ แม่หยังกา แม่บ้านนางแล แม่หยังอะ แม่ทองสุขเจ้า อ๋อ แม่ทองสุขอะ เออ เจ้า สาธุ อัน แต่ยังอาจจะถามท่านพระครูว่า อันนี้เป๋นกำพังเพยหรือว่าสุภาษิต อันใด เรียกว่า โลกภายนอกกว้างไกล ใครๆ รู้ โลกภายในลึกซึ้งอยู่ รู้บ้างไหม จะมองโลกภายนอกมองออกไป จะมองโลกภายในให้มองตน อันนี้เป๋นสุภาษิตหรือว่า เป๋นกำกลอนนี่ก่ะ เออ กำกลอนแหละ เออ ว่าดีแล้ว มันก็ข้องจองกับเรื่องตี้อู้วันเนี้ยเนาะ เจ้า เออ เจ้า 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 เพราะข้องจองกั๋นดี เออ ดีละ สาธุ เจ้า สาธุ เจ้า เจ้า อ๋อ ขอบคุณตี้ติดต๋ามรับฟังเน่อ เจ้า เจ้า ไหว้สา เจ้า สาธุ เป๋นก๋ำลังใจ๋ สาธุ เจ้า ขอบคุณเน่อ แม่ทองสุข เจริญปอน เจ้า เจ้า อ้าว ตะกี้ใผโทรมาสองกำนะ โทรมาใหม่เน่อ 064-949-5999 นะ นะ รายก๋านสิริธรรมกำเมืองนะ อย่างกำกลอนตี้เปิ้นว่าอะหยังแหมก้อเนี่ย โทษคนอื่นมองเห็นเช่นภูเขา โทษของเรามองเห็นเท่าเส้นผมอีกอะ เจริญปอน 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 เจ้า เจ้า อ๋อ แม่นิตยา เจ้า แม่ได้ฟังขาดต๋อน เพราะแม่นั่งสมาธิไปเหียตะกี้แล้ว โอ้ เดี๋ยวนี้ เข้าสมาธิไปแล้ว เออ เจ้า เออ เจ้า เจ้า เป๋นหยังอะ อนุโมทนา เจ้า นั่งสมาธิก็ซ้ำดี ดีละ เจ้า ดีละ อนุโมทนาสาธุเน่อ เจ้า เจ้า เจริญปอน พ่องก็เข้าสมาธิไปละ เออ ก็ดีนะ เออ ดีกว่าไปฮับฮู้เรื่องราวอื่นๆ เนาะ เออ นะ เรื่องตี้มันเป๋นโต้ษเป๋นตา ตี้มันบ่ม่วน มาอกม่วนใจ๋นะ ก๋านทำสมาธินี่ก็ดีไปอย่างนะ บ่ฮับฮู้อย่างดี หรือได้ยินก็ได้ยินหนอ ได้ยินหนอ นะ บัดนี้ก็อู้จ๋าเกี่ยวกับเรื่องนะ ทั่วไปเนี่ยเนาะ นะ ก็ประชาสัมพันธ์เนาะ ตางวิทยาลัยสงฆ์นครลำปางนะ เปิ้นก็จะมีก๋านหล่อเตียนพรรษาประจ๋ำปี๋นะ หล่อเตียนแล้วก็ตานผ้าอาบน้ำฝนเนาะ ศรัทธาญาติโยมตังหลาย ก็ไปร่วมหล่อเตียนปู๋จาเตียนกั๋นได้นะ ตี้หน้างานนะ หรือจะร่วมทำบุญก่อนก็ได้นะ เจริญปอน ไหว้ จ้า ไหว้สาเจ้า แม่หยังก่อ แม่หยัง อยู่หลังวัดเจดีย์ซาวเจ้า บ่โทรสักเตื้อ ฟังบ่ดาย กะ จื้อแม่หยังก่อ จื้อแมวเจ้า แม่แมว เจ้า มาแม่แมว เออ วันนี้ เจ้า โทรเป๋นวันแรก ครั้งแรกอะ เจ้า เออ โทรเป๋นครั้งแรก มันจะได้อดบ่ได้ละเอ็นน่ะ สุขใจ๋ดีเจ้า สาธุ สาธุ คือเลือกคนอื่นนั่นเนาะ เอามาเข้าใส่ใจ๋อย่างเดียวเนาะเจ้าเนาะ เจ้า ดี ดี อ้าว ฟังตลอดเนาะ เดี๋ยวอนุโมทนาเน่อ ฟังตลอดเจ้า สาธุ สาธุ เจริญปอน เจ้า ไหว้สา นะ อนุโมทนากับศรัทธาตี้ติดต๋ามฮับฟังกั๋นเน่อ วันนี้น่าจะคนลำปาง แต่ว่าตี้ได้ฟังรายก๋านสิริธรรมกำเมืองในช่วง 2 ทุ่มเถิง 3 ทุ่มวันนี้นะ เพราะตังคลื่นสีขาว เปิ้นก็เกาะลิงก์สัญญาณตังเมืองฝางปู้นเนาะ วันนี้นะ แล้วก็เจิญจวนไปร่วมหล่อเตียนพรรษา และถวายผ้าอาบน้ำฝน หล่อแล้วประกาศจะตานเตียนเก้าวัดตวยนะ ในวันตี้ 26 เน่อ วันตี้ 26 เดือนกรกฎาคม ตี้วิทยาลัยสงฆ์นครลำปางนะ ก็ไปร่วมหล่อเตียนกั๋นได้ หน้าเตียนก็อันแผ่นละ 39 บาทนะ ผ้าอาบน้ำฝนก็ผืนละ 99 บาท วันนั้นก็มีศรัทธาแม่หยังก็ตังห้วยฮีก็นะ ร่วมบุญมา ได้ประกาศหื้อฟังนะ เจริญปอน กราบนมัสการพระครูเจ้า อ๋อ แม่หยังก็ จ๋ำบ่ได้แล้วแหละ สุมาเต๊อะ แม่หยังก็ แม่แฝด นายวี บัวแดง บ้านห้วยหาน สนามบินเจ้า อ๋อ กะสาธุ สาธุ บ่ล้ำโทรหา เออ เจ้า จ๋ำได้ แต่ฟังอย่างเดียว เออ นั่นกะ วันนี้ก็เลยโทรหื้อหน่อย เดี๋ยว เออ จะลืม ลืม แต่ เออ นั่นน่ะกะ ลืมแต่เนี่ย เออ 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 ต้องหมั่นโทรนะ เจ้า หมั่นโทรแหละ เออ เออ นะ เช่นผู้พระครูบ่ได้ไปไอ้เทศบาลแหมละกะ หรือว่าได้ไปสอน อ๋อ อันก็เปิ้นเปลี่ยนกั๋นไปเนาะ เออ ไปมาเขาละก่อนละเหรอ นะ รอบนี้เปิ้นก็เปลี่ยนคนอื่นไปสอนของกะ เออ ปี๋หน้า ปี๋หน้ายังไปอยู่ก่อ ไปอยู่ ไปอยู่ ถ้าเถิงหัวข้อก็ไปอะ เออ เปิ้น อ๋อ หมุนเวียนเนี่ย เดี๋ยวอันนักเรียนจะก่าย บ่ก่าย เออ อยากหื้อพระไปอู้จะเอี้ย มันอยากหื้อเฮามันมีจิตตรงตี้ว่าศึกษาธรรมะไปติ๊กๆ อันนี้บ่ได้ฟุ้งซ่านไปตางอื่นละ อันนี้ ดี ดี อยากหื้อไปทุกปุ๊ดเลยอะ องค์ไหนก็ได้ อี้ไหน ก็ ก็เปิ้นก็ไปกั๋นเหรอ ก็มีเหรอ ตุ๊เจ้าเปิ้นก็ไปกั๋นเหรอ ไป ตึงวันนี้ ไป บ่าเดี่ยวนี้มันจะปิดเทอมแล้วเจ้า เออ แม่นน่ะ เออ เปิ้นก็เลยเป๋นส่วนนักจะบ่ค่อยอันนี้ละ เปิ้นจะเอาไปเล่น เหมือนเล่นเกมสอน เออ นี่ เออ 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 ก็รอเจ้าพระครูอยู่เจ้า ได้ ได้ สาธุเน่อ เจ้า อนุโมทนา อนุโมทนา สาธุ นะ เจริญปอน แม่แฝดนี่เนาะ เจ้า สาธุ สาธุ เจริญปอน เจ้า เจ้า สาธุ อนุโมทนา วันนั้นก็มีศรัทธาแม่บัวเขียว ใจบุญทา บ้านห้วยฮีเนาะ เปิ้นก็ได้ นะ รวบรวมศรัทธา นะ บ้านใก้ นะ ตี้ฟังรายก๋านธรรมะ นะ จากคลื่นวัดบรรพตสถิต นะ รวบรวมกั๋นมา วันนั้นเปิ้นก็แจ้งรายจื้อมา แม่บัวเขียว ใจบุญทา บ้านห้วยฮี ก็ นะ ร่วมเจ้าภาพผ้าอาบน้ำฝน 100 บาท แม่ลำดวน ศรีชัยวงศ์ บ้านศรีดอนชัย ก็นึ่งผืน 100 บาท แม่มณีสมบูรณ์ บ้านห้วยฮี มาแหม 100 บาท แม่ดวงจันทร์ เนาะ พิญโญ โรจนพร นะ นึ่งผืน 100 บาท แล้วก็แม่ปานีชัยวงศ์ นะ แหม 60 บาท แม่นันสมบูรณ์ เนาะ 100 บาท นะ อันนี้เปิ้นก็ได้ นะ ฝาก นะ โทรเข้ามาในรายก๋าน แล้วก็ฝากหอม นะ แล้วก็นอกจากนั้นก็มีแม่ธิตาพร โสภาอินทร์ บ้านป่าแลว นะ อันนี้เปิ้นหอมมา 1,500 บาท เนาะ เป๋นโยมแม่ของท่านพระครูโสภณวิรัตบัณฑิต นะ เจ้าคณะตำบลบ่อแฮ้ว เนาะ วัดตาขวา และมีคณะศรัทธาวัดตาขวาหื้อหอมมาแหม 1,000 บาท นะ ก็ขออนุโมทนา รายจื้อรายนามก็ยังมีมาเรื่อยๆ เนาะ อนุโมทนา หรือศรัทธานะ จะไปนะ ตี้วัด ตี้วิทยาลัยสงฆ์นครลำปางก็ได้เนาะ ตี้หน้างานนะ ไปร่วมพิธีกั๋นนะ จะได้อาราธนาหลวงป้อเจ้าคณะจังหวัดนะ แล้วก็หลวงป้อพระ วัดพระอารามหลวงแหมสี่วัดเนาะ แล้วก็พระสงฆ์แหมรวมเป๋นเก้าวัดอะ มาฮับเตียนพรรษากั๋นในวันนั้นเลยนะ เฮาบ่ต้องนะ ไปกั๋นหลายตี้นะ นิมนต์เปิ้นมาฮับตี้เดียว ศรัทธาก็ได้ปอนนะ ตี้เดียวกั๋นเลยเนาะ ในวันติ๊ดตี้ 26 เดือนกรกฎาคมนะ 2569 นะ ก็เป๋นช่วงใก้เข้าพรรษาละนะ โวยนะ จะเข้าพรรษาแล้วก็ศรัทธานะ จะตั้งจิตอธิษฐานเนาะ บ่ใจ้เป๋นเรื่องกับพระสงฆ์องค์เจ้าตี้เปิ้นจะเข้าพรรษาอย่างเดียวนะ ศรัทธาก็สามารถอธิษฐานทำความดีในระหว่างเข้าพรรษาก็ได้เนาะ ก็ถือว่าเป๋นก๋านสั่งสมบารมีนะ สร้างคุณงามความดีนะ หื้อกับตั๋วเก่านะ หื้อกับตั๋วเองนะ วันนี้ก็บ่ใค่มีใผโทรแล้วลอ บ่ลังหลับแล้วก้า วันนี้อากาศดีนะ ฝนก็ตกนะ เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยังก่อ แม่มาลัย มัน อ๋อ ป่าไคร้ใต้ แม่มาลัย เจ้า ฟังอยู่เนาะ เปิ้นออกเสียงวันตี้ 26 เนาะ เนาะ วันติ๊ดตี้ 26 เด้อ ไปร่วมกั๋นเด้อ เจ้า โยมแม่ก็ร่วมทำบุญไปปู๊นแล้วเจ้า อ๋อ เจ้า กับใผ ไปกับอันต้านพระครูบวรวิทย์เจ้า อ๋อ สาธุ อนุโมทนา อนุโมทนา เจ้า ตี้เดียวกั๋นนะเนาะ ตี้เดียวกั๋น ตี้เดียวกั๋น สาธุ สาธุ เจ้า เด้อ ยินดี เจ้า อนุโมทนา ขอบคุณ เจ้า แม่มาลัยอะเนาะ ฟังแล้วก็สบายใจ๋เนาะ ต้านพระครูเนาะ ธรรมะนี่เนาะ เดี๋ยวทำฟังก่อนนอนเนาะ เจ้า สบายอกสบายใจ๋นะ หลับม่วนดีก่ะ เจ้า ก็แม่ก็ฟังทุกวันนะ กู้ต๋นกู้องค์อะเจ้า สาธุ สาธุ เจ้า ขอบคุณตี้ติดต๋ามรายก๋าน เจริญปอน แม่มาลัย เจริญปอน สาธุ อยู่ดีมีสุข เจ้า สาธุเจ้า อ้าว อนุโมทนา สาธุ นะ แม่มาลัยป่าไคร้ใต้นะ โทรมาตลอดเหมือนกั๋นนะ ก็เนาะ ฟังธรรมะก่อนนอนนี่ก็ดีกว่าไปฟังข่าวเหตุบ้านก๋านเมือง ก็ฟังข่าวอันตี้มันบ่ม่วนอกม่วนใจ๋เนาะ ฆ่าแตงกั๋นก้า รถอุบัติเหตุก้า เนี่ยมันก็ปาหื้อใจ๋ของเฮานั้นเศร้าหมองนะ จะหลับจะนอนก็เป๋นกำกึ๊ด แต่ถ้าเฮามาฟังธรรมะก่อนนอนเนี่ย ก็คือปล่อยละ ปล่อยวาง ปล่อยจิตปล่อยใจ๋ บ่แบกอะหยังไปนะ ก็จะทำหื้อนะ หลับม่วนนะ หลับม่วนฝันดีกั๋นเนาะ อ้าว ก็โทรเข้ามาได้แหมนะ มีเวลาหน้อยนึ่งนะ 2-3 นาที 064 949 5999 นะ รายก๋านสิริธรรมกำเมืองนะ บางเตื้อก็เบลพ่อง เกเรพ่อง บ่ได้ออกพ่อง ก็ขอสุมาอภัยนะ เจริญปอน นมัสก๋านเจ้า ฟังอยู่เจ้า อ๋อ โยมกรอุมาเนาะ เออ สาธุ ฟังอยู่ ฟังตางใด ฟังคลื่นวิทยุก็ว่าฟังเฟซบุ๊ก สองอย่างเจ้า ตึงสองอย่างบ่ตี๋กั๋นมา ตุ้งตัง ตุ้งตัง แม่ฟังวิทยุ ลูกฟังเฟซ เออ ดีละ ดีละ สาธุ เจ้า เปิ้นใจ๋หื้อเจ้าเนาะ อ้าว อนุโมทนา อยู่ดีมีสุขนะ สาธุค่ะ เจริญปอน อ๋อ แม่ ฮัลโหล แพ่ อู้โทรศัพท์น่ะ เบาวิทยุเน่อ ขอบคุณสิรินะเจ้า แม่นละ แม่นละ เบาวิทยุแล้วมาอู้กั๋นก่อน เออ เสียงมันตี๋กั๋นก่ะ เจ้าเดียวกั๋นเนาะ เออ พระครูสิริล่ะเจ้า แม่นละ แม่นละ เวลาโทรศัพท์นี่ต้องเบาวิทยุนะ ไปเมาฟังกับวิทยุมันจ้าเน่อ ลืมไปน่ะ เออ เออ อัน เ ดี๋ยวแล้วยายแม่ไปกับหลานแล้วมาเจอพระครู ไปตี้ไหน ไปวัดมิ่งนิมนต์น่ะ กะ อ๋อ ต้องเอิ้น เออ เอิ้นบอกล่วงหน้ากะ พระครูอะหยังก็อยู่หั้นตึกหลัง หลังน่ะ ไผ พระครูหยังมาเจ้า เอาสตางค์ เอาสตางค์ไปถวายอันก้าน้ำก้าไฟเนาะ ไปตี้ไหน มาตี้ไหน ตี้วิทยาลัยสงฆ์ก้า บ่ใจ้ตี้วัดมิ่งเมืองมูลก้า เออ แม่ไป ฮะ วัดมิ่งเมืองมูล เดี๋ยว อ๋อ เดี๋ยวนะเจ้า วัดมิ่งเมืองมูลก็ปะตุ๊เจ้าอะกะ มีพระครูหยังแหมอะ เออ อ๋อ อ๋อ แม่นอะ พระครูสิริมาอยู่อะ เออ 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 เจ้า ก็ต้องนัดล่วงหน้า เพราะว่าหั้น ถ้าวันธรรมดาก็ไปสอนหนังสืออะแม่ อ๋อ วันตี้เก้าอันหยังพวกนี้ อ๋อ เห็นแล้ว เออ เจ้า เออ เออ โทรมาก่อนก็ได้ เออ ก็น่า ตอนแรกนี่ ยายว่าจะโทรหา แล้วก็ เออ เออ พอดีพระครูนั่นเปิ้นออกมาเนาะ เปิ้นว่าอันไปธุระแล้ว เออ โทรหา เออ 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 อันเดียวได้ ได้รับละ เจ้าเศรษฐีอะ อ๋อ ไป มาไหว้แล้วเนาะ เจ้ามาไหว้แล้ว หลานไปส่ง เออ ดีละ ดีละ เจ้าแม่จำลอง ดีอกดีใจ๋เนาะ เฮ้ เฮ้ เจ้า สาธุเนาะ ขอบคุณแม่ เจ้า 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 แม่ศรีจันทร์เนาะ บ้านสีก้ำเนาะ เจ้า อยู่ดีมีสุข เจ้า อยู่ดีมีสุข สาธุ สาธุ หน้าว่างแม่จะไปทางโน้น อยู่ดีมีสุข เจริญปอน เจ้า เอาละ หมดเวลา เวลาหมด ขอลวดลาศรัทธาไว้เปียงเต้าอี้ก่อนนะ เดี๋ยวก็ 3 ทุ่มเถิง 4 ทุ่มก็ฟังรายก๋านธรรมะจากอาจ๋ารย์เสน่ห์กาหลงกะหาเนาะ เอาละ ก็นอนหลับฝันดีกู้ผู้กู้คนเน่อ อยู่ดีมีสุข อายุมั่นขวัญยืน อายุ วัณโณ สุขัง พลัง